ގާތްގަނޑަކަށް 3 ގަޑި، 3 ގަޑި 50ގަ އެމީހުން އޭނަ ގޮވައިގެން ދިޔައީ. އަޅުގަނޑާ ބައްދަލުވެސް ނުވި. ދެން ގޮސް އެމީހުން އޭނަ ލީ ލޯންޗަށް. ލޯންޗަށް ލީތަނުން އޭނަ މޭގަ ރިއްސަން ފެށި. މޭގަ ރިއްސަން ފަށައިގެން ގޮސް ހަމަ އޭގަ އޮވެ އެނބުރެނީ. އެނބުރި އެނބުރި ވެސް ތިމަންނަ ގެންގޮސްދޭށޭ ހޮސްޕިޓަލަށް، ތިމަންނަ މި މަރުވަނީއޭ މެޔަށް ތަދުވެގެން. އެކަން ކަލޭ ތި ޖައްސަނީ ފޭކެއް ކިޔާފަ ނުގެންގޮސް ހަމަ އެތަނުގަ އޮއްވާ ދިޔައީ އަޅުގަނޑުމެންގެ އަތޮޅުގެ މެމްބަރު، ތިން ރަށުގެ މެމްބަރު ފިރުޝާން. ފިރުޝާނުއާ ކައުންސިލް ނައިބް ރައީސާ ދެމީހުން. އެމީހުން ވެސް ގޮސް ބުނީ އޭނަ ޑޮކްޓަރަށް ގެންދާށޭ. އަދި އަޅުގަނޑުމެން ރަށުގެ ސިއްހީ މަރުކަޒުގެ މެނޭޖަރު ވެސް ދިޔަ. ގޮސް މެނޭޖަރު އެމީހުން ކާރީގަ ދެންނެވީ ކަލޭމެންނަށް އޭނަ ނުގެންދެވެންޏާމު ތިމަންނަ ޑޮކްޓަރު ގެނަސްދީފާނަމޭ ލޯންޗަށް. ބުނީމާ ވެސް ނުގެނަ. ނުގެނަސް އޮވެ މިބުނީ އޭނަ ދެގަޑިއިރު ވީ ފަހުންނޭ އޭނަ މަރުވީ. މަރުވީމާ އަޅުގަނޑުމެންނަށް ވެސް ނާންގާ ގޮސް މަޑުވެއްޔަށް ނަގާ އެއްލާލާފަ އެމީހުން ރައްކާވި. ދެން ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ހުއްޓާ މަޑުވެލިން ކޮންމެސް މީހަކު ގުޅާފަ ބުނީ ކަލޭގެ ދަރިފުޅު މަރުވެއްޖެ. ދެން އަޅުގަނޑު ދިޔައީ މަޑުވެއްޔަށް. އެތަނުން ކޮންމެސް އެއްޗަކަށް އަރައިގެން ދިޔައިރުގަ އަޅުގަނޑުގެ ދަރިފުޅު އޮތީ މަރުވެފަ. ހަމައެކަނި އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތް ގޮތުން ވެއްޖާ މިކޮޅަށް ގެނައީ މި އަޅުގަނޑުމެންގެ އޭނަގެ ދަރިން މިކޮޅުގަ ތިބޭތީވެ، އަނބިމީހާ އިނީތީވެ، އަޅުގަނޑުމެންނާ ހަށިގަނޑު ހަވާލުކުރަން ވަޅުލަން. ދެން އަޅުގަނޑުމެންނަކަށް ނޭނގެ ހަގީގަތުގަ މި އަދި މިތަނަށް ގެނައިރުގަ ވެސް މި މީހުން ޕޯސްޓް މޯޓަމް ހައްދަންކަން މިތަނަށް މި ގެނައީކީ ވެސް. ދެން މި އިއްޔެގަ އަޅުގަނޑަށް އައި ކޯލެއް ޕޮލިހުން އައިސް ބުނީ ތިމަންނަމެންނަށް ލިބިފަ އޮތް ގާނޫނު އެބައޮތޭ ލިބިފަ ތިމަންނަގެ ގާނޫނުގެ މި ބާރުގެ ދަށުން ތިމަންނަމެން ނިންމައިފީމޯ ޕޯސްޓް މޯޓަމް ހައްދަން. އަޅުގަނޑު ބުނީ ނެހެއްދޭނެ، އަޅުގަނޑުމެން ހުއްދަ ނުދޭނަމޭ ދޯ. ދެން ހަމަ އެމީހުން ބޭނުންވަނީ ހަމަ އަޅުގަނޑުގެ ސުވާލަކީ އެއްވެސް އެވިޑެންސެއް ހިއްސާ ނުކޮށް، އެއްވެސް ލިޔެކިޔުމެއް ހިއްސާ ނުކޮށް، މައުލޫމާތެއް ނުދީ އަޅުގަނޑުމެން އަނދިރީގަ ބާތިއްބާފަ އެމީހުންނަށް ހަމަ ޕޯސްޓް މޯޓަމް ހެއްދޭނެތޯ އަޅުގަނޑުމެން ބޭނުމީ ބަލަން. އަޅުގަނޑުމެން ބޭނުމީ އަޅުގަނޑު ފިރިމީހާޔަކީ ކިހާވަރެއްގެ ކުށްވެރިއެއްތޯ ބަލަން. އޭނަގެ ޕޮލިސް ރިޕޯޓެއް އަދި ނީންނާނެ ޕޮލިސް ރިކޯޑެއް. އޭނަޔަކީ އެއީ ކުށްވެރިއެއް ނޫން. އަޅުގަނޑުމެން އެނގޭ ގޮތުގަ އޭނަޔަކީ އެއީ ތިފަދަ މުއާމަލާތެއްގަ އަދި ދުވަހަކުވެސް ހައްޔަރު ކުރި މީހެއް ނޫން. އަޅުގަނޑަށް އެނގޭ ގޮތުގަ އަޅުގަނޑު ފިރިމީހާ ނުކުރޭ. މިބުނީ ނުކުރޭ، ރީތި ކުރަނީ ކިޔެއް ނޫން. އަޅުގަނޑު ބޭނުމެއް ނުވޭ މަރުވެފަ މަސްގަނޑަކާ މެދު ދޮގެއް ހަދާކަށް. އެމީހުން އަސްލު މިކޮޅަށް ގެނައީ މޫނު ދައްކަން ކަމަށް އެންމެންވެސް ހީކުރޭ. އަޅުގަނޑުވެސް ހީކުރީ އެހެން. އެކަމް އަދި އަޅުގަނޑަކަށް މޫނެއްވެސް ނުފެނޭ. ބައްޕަގެ މޫނެއް ނުފެނޭ. އަދި އެމީހުން ދައްކާކަށެއްވެސް ނޫޅޭ. ޗެކް ކުރަން އެއުޅެނީ އަސްލު ފުލުހުންގެ މި ކަމެއް އޮތްތޯ ދޯ މި މަރުގަ. އެމީހުން އޮޓޮޕްސީ ހަދަން ވެސް މިއުޅެނީ މިކަމަށް ހަދައިގެން. އެކަމް އެ އޮޓޮޕްސީ ނޭނގޭނެ ދޯ އެމީހުން ބަލަން ތިބީ ކަމެއް އޭނަ މަރުވިއިރު. ބައްޕަ މަރުވެގެން ދިޔައިރު އެމީހުން ބަލައިގެންނޭ ތިބީ. އެކަމެއް ނީންނާނެ އޮޓޮޕްސީއެއްގަ. އެންމެ ބޮޑު، އެންމެ ހިތްދަތިވާ ސުވާލަކީ، އަޅުގަނޑުގެ ބޭބެ ގެ ފާސް ކުރިއިރުގަ ގެއިން ތުހުމަތު ކުރެވޭ އެއްވެސް އެއްޗެއް އަދި މިހާތަނަށް ފެނިފައެއް ނުވޭ. އެކަމަކު، މިހާރު ވެސް ބޭބެ މަރުވުމަށް ފަހު ވެސް ގެޔަށް އެބަތިބި މީހުން ފުލުހުން ގޮސް ގެ ފާސް ކުރުމަށް. އެންމެ ދެރަ ކަމަކަށް ވަނީ އަޅުގަނޑުގެ ބޭބެ ލޯންޗު ތެރޭގަ މޭގަނޑަށް ތަދުވެގެން އެހާ ވަރަށް ތެޅުނުއިރުގަ ފުލުހުން ތިބީ ބަލައިގެން، ފުލުހުން ތިބެގެން ބުނަނީ އެއީ ހުސް އެކްޓިންއޭ ޖައްސަނީ. ބޭބެ އެއްގަޑިއިރާ ބައިގަޑިއިރު ވަންދެން މޭގަނޑަށް ތަދުވެގެން ލޯންޗު ތެރޭގަ ތެޅި ތެޅި އޮތްއިރު އެމީހުންނަކަށް އެއްވެސް ކަމެއް ނުކުރެވުނޭ ސާބް. އޭނަޔަށް އެހީވާން. އެންމެ ފަހުން ގޮސް އޭނަ މަރުވެގެން އަނގައިން ފުނަޔާ އެއްޗެހި ނުކުތީމަ މި މީހުން ގޮސް އޭނަ މަޑަވެއްޔަށް ނަގާ އެއްލާފަ ދުރަށް ދިޔައީ. މިކަހަލަ ގޮތަކަށް އަޅުގަނޑުގެ ބޭބެއާ ދޭތެރޭ ކަންތައް ކޮށްފަ ވަނީ. މޭގަނޑަށް ތަދުވެގެން ބައިގަޑިއިރު ވީއިރުގަ ވެސް އެމީހުންނަކަށް ދޭންޖެހޭ އެއްވެސް ފަރުވާލެއް އެގަޑީގަ ވެސް ދެވިފައެއް ނެތޭ. އެހެންވެ އަޅުގަނޑުމެން ތިފަރާތުން އެދެނީ އަޅުގަނޑުގެ ބޭބެއަށް އިންސާފު ހޯދަދޭން. އަދި އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ބޭބެގެ މަސްގަނޑު އަޅުގަނޑުމެންނާ ހަވާލުކުރަން އަޅުގަނޑުމެން ގޮސް އަވަހަށް ބޭބެ ވަޅުލާ މިކަންތައް ނިންމާލަން ވެގެން. ދެން އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑުމެން މުޅި އާއިލާ މީހުން މާ ގިނަ ވާހަކަތަކެއް ދައްކާކަށް ނޫން މި އުޅެނީކީ. ބޭނުން ވަނީ އަޅުގަނޑުމެންނަށް މަސްގަނޑު ލިބުން. އަނިޔާ ކޮށްވިޔަސް އަދި އަނިޔާ ނުކޮށްވިޔަސް އަޅުގަނޑުމެންނެއް ނުބުނަން އެއްވެސް ހާލެއްގަ ހުރިހާ ޕޮލިހުންނޭ މިކަމެއް ކޮށްގެން މިއުޅެނީ. ގާފްދާލު ހޯނޑެއްދޫއަށް ދިޔަ ޕޮލިހުން މިކަން ކޮށްގެން މިއުޅެނީ. ވަރަށް ސާފުކޮށް މިބުނީ. މުޅި މުއައްސަސާއެއް ނޫން އަޅުގަނޑު މި ކުށްވެރި ކުރަނީކީ. ގެންގޮއްސަކާ އަނބުރާ އަޅުގަނޑުމެންނެއް ބޭނުމެއް ނޫނޭ މަސްގަނޑެއް. ކީކޭތޯ ވިދާޅުވަނީ ތިބޭފުޅުން؟ ގެންގޮސް ފަޅާ ކުދިކޮށްފަކާ ބޭނުމެއް ނުވޭ. މައްސަލައެއް ފުރާނެ ނޭޅުއްވޭނެ އިމްރާނުކަން. އެކަމެއް ނުވާނެ. އެކަމެއް ވާނެ ގޮތެއް ނޫން. އެމަ އަޅުގަނޑުމެން މަސްގަނޑު ވަރަށް އޯގާތެރިކަމާ އެކީ ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެންނާ ހަވާލުކޮށްދެއްވާށޭ. އެ އަޅުގަނޑުމެން މި ބޭނުންވާ ކަމަކީ. މި ހުރިހާ ވާހަކަތަކެއް މި ދައްކަނީ އަސްލު އެހެންވެގެން. މަސްގަނޑުގެ ބޭނުމެއް ނޫން ދައުވާ ކުރާކަށް. ކާކު ވާން ދައުވާ ކުރަނީ؟ ދައުވާ މީހަކު ވާން ކޮށްފިއްޔާ މީހާ ޖަލުގަ އޮންނަން ޖެހޭނެ. އެކަން އޮތްގޮތް މިތާގަ. އިނގޭ. މިކަމެއް ނެތް ރަނގަޅުވާކަށް. ގާފްދާލު ތިނަދޫއިން އަޅުގަނޑުމެން ފުރާގެން އާއިރު، އަޅުގަނޑުމެން ކާރީގަ ބުނީ، އެއާޕޯޓުން މަސްގަނޑު ސަހަރާޔަށް ގެންދާނަމޭ، ގެންގޮސް ދޭނަމޭ. އެކަމަކު އަޅުގަނޑުމެން މާލެ އައިސް، މާލޭން މަސްގަނޑު ހިފާގެން އައިސް ގަލޮޅު މޯޗަރީއަށް ވައްދާފަ ބުނީ، ތިބޭފުޅުންނަށް ބަރާބަރަށް ބައްދަލުވެ، އަބްދުލް ރަޝީދުގެ މޫނު ފެންނާނެ ކަމަށް ކިޔާފަ އަޅުގަނޑަށް އަޅުގަނޑުމެންގެ އާއިލާއަށް ދިނީ މޯބައިލް ނަންބަރެއް. އަޅުގަނޑުމެން އެ ނަންބަރަށް ގުޅަމުން ގުޅަމުން ގޮސް ހަތަރު ފަސް ހަ ފަހަރު ގުޅާއިރުވެސް އެބޭފުޅުންގެ އެއްވެސް ޖަވާބެއް ނުލިބޭ. އެކަމަށް މިހާރު ދެން އޭގެ ފަހުން އެބޭފުޅުން އާއިލާ މީހުންނަށް ގުޅާން ބިރު ދައްކަމުން ދިޔައީ، މަސްގަނޑު ނުލިބޭނެ ކަމަށާ، މަސްގަނޑު ރާއްޖޭން ބޭރަށް ތިމަންނަމެން ގެންދަން ޖެހޭނެ ކަމަށާ، ތިމަންނަމެން ގެންދާނެ ކަމަށް އާއިލާއަށް ބިރު ދައްކަމުން ދިޔައީ. އެކަމަކު އޭގެ ކުރިން އަޅުގަނޑުމެން ބޭނުންވެއްޖާ މަސްގަނޑު ފެންނަ ގޮތަށް އެބޭފުޅުން ނިންމި. މިތިބި ތުއްތު ކުދިންގެ ހައްގުގަ އަޅުގަނޑު ގޮވާލަން. މިތިބި ތުއްތު ކުދިންގެ ހައްގުގަ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ގޮވާލަން. އަޅުގަނޑު ހުރިހާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ގޮވާލަން. އަޅުގަނޑުމެންގެ އާއިލާއަށް މި ދިމާވެފަ މިވާ ތަހައްމަލް ކުރަން އުނދަގޫ ވޭން އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދިނުމަށް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ގޮވާލަން. ދެން އަޅުގަނޑުމެން ބޭނުން ވަނީ ހަމަ މިހާރު މިހާރަށް ޖަނާޒާގެ ކަންތައްތައް އިތުރު ވާހަކައެއް އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ.